always like this. She's always like this. Hi guys, welcome back to the channel. If this is your first time watching me, hello, nice to meet you. My name is Rochelle and if this is you coming back, hello again. So officially it is still Sunday, so it is still the day this episode aired. It's just a little later in the evening already because it was Father's Day today, so I had to be there for my father, of course. But also our first Dutch soccer team played today at the European Championships in Germany. So had to watch, of course, that was first to everything else. I'm not a big soccer game watcher, but I enjoy the games with the orange. That's why I'm having orange nails right now. Yeah, I do enjoy watching our team play at things like this. So it's just the very first, it was just the very first game, but that's already pretty important. They won the game with 2-1. So yes, I'm excited to see more of the games. Next Friday is the second one. So yeah, that one goes before anything else. I'm sorry, but it does. It's just a month. Within 4 years or something, there's just 1 month for things like this. So for now it is important to me, it's fun to me, so I get to be there with my whole family. So yeah, but we are here to watch Only Boo episode 11, which is the second to last episode. I'm excited to see how this is gonna go because we saw it was a little bit later. They made a time jump in the last episode. And we're gonna see the results of that in this one. So I'm feeling like episode 11 is not gonna be the episode 11 we are used to in this case. I don't think it will. So let's see where this is going. Only Boo is one of the series that is up for early access. So be sure to check out my Patreon in a few hours. First link down below. And yes, let's get into it. โทรไปจ้างพี่ฟูซัพพอร์ตโค้ดด้วยเนี่ยนั่นนี่คิดอยู่แล้วมันต้องมีเธอสองคนตัวติดเทรนด์ตลอดเลยสักวันเรือคู่ก็ต้องมาอย่างนี้ล่ะจ้าฮัลโหลค่ะนี่หนิวครับอันนี้ใครเป็นคนเอามาให้แฟนคลับเรานี่แหละครับ เรามาให้เมื่อกี้เนี่ยเราไม่ได้ซื้ออย่างเลยแฟนห้ามกินของหวานห้ามกินเดี๋ยวคิดว่าเราถ่ายขอบคุณแฟนคลับเลยดีไหมได้เลยพี่โอ้พี่ไม่ต้องถ่ายของกินหรอกขนาดนี้แล้วอ่ะถ่ายคู่ไปเลยเอองั้นโปเต้ถ่ายพี่กับพี่หน่อยนะ Maybe if I could set the quality a little lower. I don't know what's happening, guys. I really don't know.
Okay, let's hope it's gonna work. โอเคครับโปเต้พี่ว่าเดี๋ยวถ่ายวิดีโอขอบคุณด้วยเลยดีกว่าได้เลยนะครับจังกับพยศขอบคุณสำหรับฟูลซัพพอร์ตมากๆเลยนะครับโหนี่ของชอบพยศทั้งนั้นเลยอันนี้ก็ของชอบพี่จังนี่Chung is really trying, though. Chung is really trying, like, really. Is this working? Okay, so far this is working, so we're just gonna go with this one. ยังไงก็พี่แกงวาดชัวร์เว้ยกูจำลายเส้นเขาได้เว้ยเมื่อกี้กูวิ่งออกไปถ่ายแฟนคลับเว้ยเขาบอกว่าเขาไปจ้างวาดมาที่งานเฟสติวัลในมออ่ะแต่คือวันนี้มีงานด้วยมึงถ้ากูไปทันอ่ะกูจะพี่แกงแน่ๆอ่ะเฮ้ยเอาดิเอาดิเสมอผมจะไปเจอพี่เขาจริงเหรอพี่ตังครับคือผมกับพี่เขาไม่ได้เป็นแฟนกันจริงๆนะพี่ผมไม่ได้คุยกันเป็นปีแล้วไม่เชื่อพี่ดูโทรศัพท์ผมก็ได้พี่ไม่ต้องขนาดนั้นหรอกคือผมแค่คิดถึงเขาอะพี่ผมอยากเจอพี่แกงไม่ได้หรอครับมูรู้ขอบเขตตัวเองใช่ไหมว่าทำอะไรได้แค่ไหนอะรู้ครับพี่ผมสัญญาว่าผมจะไม่ทำให้วงเดือดร้อนครับงั้นนี่ไปเล็กกลับแล้วกันไปครับผมครับพี่ดังไอ้หมูกูอยากไปเป็นเพื่อนมึงอยู่นะเว้ยแต่กูมีซ้อมร้องเพลงกับพี่จังอ่ะเออไม่ต้องอ่ะเดี๋ยวกูไปเองวันนี้กูว่างอ่ะอืมไม่มีอะไรทำอยู่แล้วHe doesn't want to be your friend anymore, and you don't want to be his friend either. That's the time I'm not. But yeah, you see, so time, I'm not going to be a friend anymore. I'm not going to be a friend anymore. But I'm not going to be a friend anymore.It keeps happening, guys. It keeps happening. I'm so annoyed right now. I'm so annoyed. I wanted to film something else as well, but it's not gonna happen, I guess. I'm just gonna keep it at this. Hopefully, พี่จังเว้ยแต่ว่าพี่จังคิดว่าพี่จังเขาเป็นพี่ใหญ่นะเว้ยเขารู้กฎเขาไม่แหกกฎหรอกเขาแค่เราแค่กูแค่มึงเนี้ยเวลากูไม่สบายอ่ะเขาดูแลกูนี่เว้ยกูไม่คิดไงวะแต
พี่เออช่างมันเถอะเออเรื่องของเมืองพี่แกด้วยว่ะไงมึงบอกว่าจะไม่อะไรอะไรกับพาร์ทไงวะจริงๆกูก็อะไรอะไรตลอดนั่นแหละแต่ว่ากูแค่ไม่ได้บอกมึงอะไม่ใช่งั้นนะเว้ยไม่ใช่ว่ากูไม่เห็นวงเงินเพื่อนแต่ว่ากูแค่ไม่อยากพูดถึงมันอะพูดแล้วมันเศร้าอะก็หลังจากที่เขาบอกเลิกกูที่รถไฟใต้ดินอะดูแลตัวเองดีๆนะเดี๋ยวเจ็บป่วยอย่าลืมรักตัวเองด้วยMy little babies were so sad. กูพยายามติดต่อพี่แกทุกวิธีทางแล้วตามหาเขากูไปทางโรงเรียนเก่าเราไปทางบ้านเขาแต่กูก็ไม่เจออ่ะตอนนั้นกูคิดว่ายังไงเรียนมหาลัยเดียวกันน่ะก็ต้องได้เจอกันดีวะแต่กูไม่เจอกูเรียนว่าเขาสละสิทธิ์ไม่ได้ให้เดียวกูไปแล้วพี่เขาทำแบบนี้คือเหมือนพี่เขาตั้งใจลบหน้ากูอะพี่รู้ไหมว่าพี่อยู่กับผมตั้งแต่วันที่ผมไม่มีใครเลยอะจนมาถึงวันนี้วันนี้ผมเห็นกับเขาเอเวอเรสต์อะผมไม่ได้เดินขึ้นไปคนเดียวผมมีพี่เดินขึ้นไปพร้อมกับผมSo sweet, and it sounds beautifully sad. พี่ก็จะไม่มีวันปล่อยมือหมูแน่นอนพี่สัญญานะแต่สุดท้ายก็เป็นเขาเองที่ปล่อยมือกูไปอ่ะHe thought it was the best decision to make. กูเข้าใจมันนะเว้ยมันคงไม่ง่ายสำหรับมึงเลยอะไม่เป็นไรหรอกมึงแต่กูก็ได้เจอเขาละไอ้เอ๊ะนี่ขอดูหน่อยนะรูปนี้สบายเลยเดี๋ยวส่งมาในไลน์พี่ก่อนก็ได้เดี๋ยวพี่ไปดูให้เรียบร้อยครับโอเคครับกวัดน่าจะอยู่แถวนี้มึงเออน้องไปดูเถอะครับมึงเนี่ยไม่ใช่
ขอบคุณมากนะครับขอบคุณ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 ครับเฮ้ยพี่แกงหายไปไหนไม่รู้อะเออหายไปไหนวะ He heard you กูอยู่ในนี้แหละ You should be You left the stable there กูรู้ละถึงแม้ว่าวันนี้กูจะไม่ได้เจอเขาอะแต่วันเนี้ยเขาต้องได้เห็นกูยังไงวะเฮ้ยไอ้หมูผมมีเพลงหนึ่งอยากจะร้องให้คนคนหนึ่งฟังครับถึงแม้ว่าผมไม่รู้ว่าเขาจะอยู่ตรงนี้หรือเปล่าแต่ว่าผมอยากเขาได้ยินนะครับเพราะว่าเพลงนี้ได้แรงบันดาลใจจากเขาคนนั้นที่ผมไม่ได้เจอเองไปเต็มๆเราจากกันตรงสถานีที่สุดครับThat was so sweet, and that was so special, and so brave. นี่แสดงมันไกลอ่ะกูมีปัญญาตามมึงไม่ได้แค่กรุงเทพอ่ะไม่เหลือไร
ฉันแบบพี่โอเคแล้วเดี๋ยวให้ชนเอาหลุดก่อนได้ไหมครับตอนนี้เลยฮะเดี๋ยวผมค่อยเล่าให้ฟังบนรถครับอ๋อโอเคโอเคโอเคเดี๋ยวพี่โทรกลับโอเคโอเคYou just been in contact with him? Or are they going to the same university? Yeah, I don't get it. Why are you here? Jack, Jack, I'm going to look at you really. Jack, really. I'm going to look at you really. Jack, I'm afraid. Yeah, you know where he's studying. There's a chance to meet him. Right.พี่พ่อเขาจัดงานอะไรกันหรือเปล่าเนี่ยครับงานเฟสอะครับเขาให้แต่ละคณะมาตั้งบูธขายของกันแล้วก็มีคอนเสิร์ตด้วยครับเกิดอะไรขึ้นหรือเปล่าเนี่ยหน้าตาดูไม่ค่อยดีเลยนะเมื่อกี้แกงเจอหมูที่มอครับโอเคไหมเราไม่ได้คุยกันครับพอดีแกงเหนียวมาแล้วครับพอดีแล้วแหละอุตส่าห์หลบหน้าครับมันได้เป็นปีแล้วนี่เนาะอ่ะกินดีกว่ามาเดี๋ยวพี่ทำให้ขอบคุณนะครับ Does he still think there's a chance between them? เสร็จแล้วแม่แล้วแม่เป็นไงบ้างเนี่ย Or is it ตอนแกงไม่อยู่อ่ะแม่อยากแอบขายข้าวนะ A coincidence that they are seeing each other again. I guess we're gonna find out. แค่นี้นะแม่แกงก็พอแล้วครับOkay, so it was a coincidence. Maybe not from his side, though. แกมีอะไรบ้างไม่ได้เจอนานเลยสบายดีครับนี่เรียนคณะเดิมอยู่ปะหรือว่าเปลี่ยนมหาลัยแล้วเปลี่ยนคณะด้วยอ่ะเหมือนเดิมครับจิตใจกลางเหมือนเดิมแล้วนี่ไม่ได้เจอหมู่นานแค่ไหนแล้วเนี่ยเมื่อกี้นี้เกือบเหมาป๊อปคอนเขาแล้วนะก็หลายเดือนแล้วไม่ได้คุยกันเลยหรอในหมู่มันเป็นไอดอลตันมันคงไม่ได้แล้วมันต้องใช้ชีวิตต่อโฟกัสเรื่องเรียนโฟกัสในสิ่งที่ผมรักและฝันเอาไว้เหมือนกันดีแล้วเดินไปข้างหน้านะนี่ไปไหนต่อปะเดี๋ยวกินข้าวพี่ไหมเดี๋ยวพี่เลี้ยงไม่ดีกว่าครับผมเกรงใจอ่ะพี่จอดรถอยู่หน้าคณะนี่แหละสวัสดีครับพี่โชนสวัสดีครับโทรหาผมมีอะไรหรือเปล่าครับอ๋อคือพี่มีของจะให้อ่ะจริงๆตั้งใจจะให้นานแล้วแหละแต่ว่าListen, he's not the one trying. He shouldn't. จบกันไปนานแล้วเนาะพี่คงให้ได้แล้วเนาะถึงความฝันหมูจะไม่มีแกงอะแต่ความฝันแกงจะมีพี่อยู่ข้างเสมอนะ
He did try really hard, though. I have to give him that. ว่าแต่ที่มากินข้าวแกงสองคนแบบนี้คนอื่นเขาจะคิดว่าเราเป็นแฟนกันหรือเปล่านะคนอื่นเขาจะคิดยังไงก็เรื่องของเขาสิครับพี่เอาเป็นว่าเรารู้กันอยู่แก่ใจกันสองคนว่าเราไม่ได้เป็นอะไรกันก็พอแล้วครับMaris. It's not gonna happen. ไม่อยากให้สิ่งที่คนเขาคิดเนี่ยเป็นจริงบ้างหรออีกแล้วนะครับพี่ชนพี่ก็หยอดไปงั้นแหละเผื่อแกงก็เปลี่ยนใจมาเปิดใจให้พี่บ้างไงหยุดหยอดแล้วมาคุยเรื่องงานก็ได้แกงเห็นพี่ส่งให้ยังครับพี่อยากได้โลโก้รายการใหม่คือประมาณน่ะแต่ถ้าสมมติแกงมีไอเดียเสนออะไรก็ส่งดาร์กไลน์พี่ก็ได้นะได้ครับพี มีโจ๊กอยู่ในตู้เย็นนะเห็นว่ามึงจะกลับดึกอ่ะเผื่อหิว That's so sweet อย่าไม่มาในเต้Poor baby. ผู้ฝันให้แล้วอ่ะน้องคิดมากนอนต่อครับคุณอยากเพิ่งไปได้ไหมอ่ะคุณไม่อยากอยู่คนเดียวอ่ะคุณอยากเพิ่งไปได้ไหมอ่ะคุณอยากเพิ่งคนเดียวอ่ะมึงอยู่กับกูตลอดเลยแล้วกูหลับก่อนได้ไหมอ่ะแล้วมึงค่อยไปอ่ะมึงอย่าทิ้งกูนะตอนกูฝันน่ะกูฝันว่ามึงอ่ะมึงทะเลาะกับกูอ่ะแล้วมึงก็ทิ้งกูไปอ่ะมึงจะไม่ทิ้งกูไปใช่ไหมอ่ะเดี๋ยวให้เพื่อนกูก่อนนะอย่าทิ้งกูนะรอจนกว่ามันจะโอเคขึ้นเลยในใจต้องเก็บเอาไว้ก็คิดที่จะพูดไปให้ทำไงไว้ก็เธอคือคนสำคัญก็เพื่อนคนนี้จะรู้ก็อย่าว่ากันใจทำยังไงใจทำยังไง baby จะทำยังไงพ้นถ้ามันยังคิดถึงตาใจทำยังไงใจทำยังไง baby ทำยังไงถ้าใจมันคิดไปมากกว่าI wonder if he was even awake for that. I hope he was, honestly.
He got him. Huh? Well, he was real early. Pi Gang. But he got him. I'm happy to love him, beat him, man. Definitely. วันนี้ผมได้เจอพี่แล้วอ่ะมึงจะมาตามหากูทำไมอ่ะผมคิดถึงพี่อ่ะผมอยากเป็นพี่อยู่ในความสำเร็จของผมอ่ะคือมึงจะยุ่งอะไรกับกูอีกอ่ะเราเลิกกันไปแล้วด้วยเรื่องมันก็จบไปนานแล้ว Don't be so harsh on him. Don't be so I get it. You're protecting your own heart too, but like don't be so harsh on him. กูทั้งหลบหน้ามึงตัดขาดจากมึงอ่ะกูทำทุกอย่างขนาดเนี้ยมันก็น่าจะเป็นคำตอบที่ชัดเจนพอแล้วนะแกไม่เอานะผมรู้แล้วพี่โกหกอ่ะHe is lying, yes. มึงว่ากูใจร้ายไปเปล่าวะที่พูดไก่หมูนะร้ายเลวสามเอ้าพี่เพื่อนนะมึงพูดกูอย่างนี้เลยเหรอก็มึงถามกูไม่ใช่หรอมึงใจร้ายหรือเปล่ามึงก็ตอบให้แล้วไงแต่กูเข้าใจแหละว่ามึงอะอย่าให้หมูตันใจ right. อันนี้กูเข้าใจได้บางทีคนเราก็ต้องสมบทคนใจร้ายถึงทั้งที่ไม่อยากทำเราว่าเลยมึงเหอะอยากให้หมูตัดใจแล้วตัวมึงอ่ะตัดใจจากไอ้หมูได้ยังนุ๊กอันนี้กระเป๋าสตางค์น้องหมูใช่ไหมคะใช่ไหมพี่ขออนุญาตถามคอนเซ็ปต์นิดนึงสามารถเปิดดูได้ไหมได้ค่ะพี่ได้นะโอเคขออนุญาตนะคะในนี้มีเงินอยู่1 2 3 400คิดถึงพี่อ่ะผมอยากเป็นพี่อยู่ในความสำเร็จของผมอ่ะไม่คิดถึงผมจริงหรอ Of course it is ทำไมพี่จะไม่คิดถึงหมูอ่ะอุ๊ยตายอันนี้น่าจะเป็นรูปน้องหมูตอนเด็กใช่ไหมคะน่านิ่งมากน่ารักน่านิ่งมาก No it's not is เห็นไหมฮะน่านิ่งสมัยก่อนผมไม่ค่อยเป็นมิตรใครเท่าไหร่ครับพอโตมาก็เลยเป็นมิตรกับทุกคนยิ้มสว่างสดใสเนาะ It's not his but we all know that so cute though โอ้ยน่ารักอะเราแลกรูปกันได้ป่ะพี่เอาดิSo you're making it real tough on yourself too.
Did he keep something in the fridge? He did. I really like the sweater, by the way. Be careful for your head though, sir. You didn't want to knock it there. The food that he gave him that day, that's crazy. That must be smelling by now. You have to talk with each other though. พี่ว่าพี่จะไปซื้อกาแฟอ่ะมีใครอะไรป่ะพี่ผมไปได้ไหมป่ะอือหมูอะไรป่ะเรื่องอะไรพี่แต่อ่ะไม่เป็นไรพี่ไปกันสองคนเลยเวลาแบบคนเขาเห็นอะไรเงี้ยจะได้เป็นคอนเทนต์ไงสร้างโมเมนต์หน่อยจังพยศนี่ไงป่ะป่ะป่ะอือเป็นจังพยศโอเคนะOh my god. What is he doing? Why is he making them run off together? I wonder. ไม่อยากอยู่คนเดียวป่ะเลยให้กูอยู่เป็นเพื่อนถ้างั้นกูอยู่เป็นเพื่อนมึงนะถ้าอยากอยู่คนเดียวก็บอกเขาบอกมึงเหรอเออดิกูแค่เห็นในวัดเขาทำอะไรบ้างอ่ะถ้ามึงรู้รหัสเขาคงดีอ่ะมึงบอกอะไรนะถ้ามึงรู้รหัสเขาคงดีกูรู้ด้วยว่ะมึงรู้หรอฟังมาดิคนเขาตั้งรหัสเขาเองเว้ยมึงตั้งเองดิถูกปะเนี่ยได้แล้วได้แล้วอีกแล้วยังไงรู้ว่าสวัสดีครับทุกคนตอนนี้ผมกำลังมีรายการใหม่นะครับยังบอกไม่ได้ว่ารายการอะไรแต่ว่าเดี๋ยวให้ดูหน้าคนทำโลโก้ไปก่อนแล้วเจอกันนะครับใครวะที่กูทำอ่ะเพราะกูเป็นห่วงมึงอย่าเข้าใจผิดโอเคไหมมึงยอมรับความจริงของกูเมื่อกูไม่ได้เป็นอะไรกันแล้วเว้ย
Oh god, he's gonna think something is up between them. เฮ้ยมึงเป็นอะไรเนี่ยไม่ไหวแล้วเต้เฮ้ยเฮ้ยเฮ้ยใจเย็นใจเย็นเดี๋ยวกูไปเอาน้ำมาให้ใจเย็นนะอืมยังมีเรื่องต้องเคลียร์ผมไอ้หมูน้ำเต้ไปไหนของมึงอ่ะน้ำไงเออขอบใจกาแฟมาละนี่ของหมูนะครับขอบคุณของโปเต้ผมไม่อยู่ว่าจะปวดฉี but he doesn't know.Listen, all of them are not in it. They're not putting their heart into it. They have to do it again. Because they're making balls. ที่กูทำอ่ะเพราะกูเป็นห่วงมึงอย่าเข้าใจผิดSee? I told you. ไปเทงก่อนไปเทงก่อนไปเทงก่อนไปเต้อย่าเข้าไปหมูมันเจ็บตรงไหนหรือเปล่าก็ไม่รู้อ่ะหมูรู้สึกตัวแล้วหรอพี่แกงพี่แกงจริงหรอ See that's what I'm telling you next week is the final they have to likeMake it right before that, right? Come on, we have to have a fun final. It started so much, like, it started so cute and so fun, it has to end really fun and cute. In my opinion. พี่ลงแล้วไม่ต้องลงแล้วจะไม่หาตรงไหนแล้วนะLet's see how it's gonna end. ส่งมาเป็นปีแล้วเนี่ยแม่ว่าจะไปทิ้งอยู่
ถ้ากูอยู่แก้มึงต่อไปกูกับมึงคงเป็นเพื่อนกันไม่ได้จริงกูจะย้ายออกบนยอดเขาที่ไม่มีพี่แกงอยู่ด้วยอ่ะมันไม่มีความหมายสำหรับผมเลยแกงยังไม่เคยลืมหมูเลยใช่ไหมเพราะแฟนคลับมึงแน่เลยอ่ะคุยกับมึงอยู่คนเดียวเนี่ยแกงใช่ไหมอ่ะI can't wait to see where this ending, why this is ending. But for now, this was the second to last episode, guys. I hope you enjoyed it with me. If you did, leave a like. Make sure to subscribe if you're interested in seeing anything else. I'm sorry about the first part. I don't know what happened. It's something with my Wi-Fi, I'm guessing, but I don't know what happened. It's a little stumbling. Also, my brother was pretty funny, trying to be funny with the piece within the camera. I'm keeping that in though because he asked me to, so I'm keeping that in. Yeah, hope you guys enjoyed it. If you did, leave a like, make sure to subscribe, and I will see you in the next one.